바닷쪽으로 계속 가야되요 조금씩 조금씩 육지로 오지 말고 육지로 오지 말고 바닷쪽으로 약간씩 약간씩 가세요 자 방향전환 방향전환 천천히 도세요 천천히 마스트를 잡고 천천히 마스트를 잡아요 마스트 예 돌아요 돌아 반대 잡아야죠 반대 돌려요 반대 반대 돌려 돌려 땡겨요 땡겨 더 더 더 더 더 더 천천히 완전히 돌아요 완전히 그렇지 그렇지 발 발 자세 자세 땡겨 다시 다시 땡겨요 더 땡겨요 더 더 올려요 올려 자 등대쪽을 보고 가요 너무 꺾었어 등대쪽 등대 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 마일리프 등대 쭉 가세요 가요 상대 상대 상대